안녕하세요. 오랜만에 인사드립니다. 루스입니다. 제가 편집까지 하기에는 그렇게 시간이 많은 사람이 아니라서 일단 무편집 영상으로 올려드리지만 제 요즘 사람들이 제 근황을 많이 물어보시더라고요. 네이버 블로그나 유튜브 댓글이나 그런 걸로 요즘 뭐하고 지내시는지 트위터 쪽지 같은 걸로 물어보시는 분들이 있으신데 그래서 이제 고민을 좀 하다가 그래도 좀 무편집 영상 같은 걸로라도 내 공지를 남겨볼까 하는 생각을 해서 남기러 오게 됐고요. 제가 숨을 되게 하고 들이키는 부분이나 더듬는 부분이 좀 있을 수도 있는데 그런 부분이 좀 많으면 제가 폐 건강이 많이 안 좋아서 그런 문제니까 양해를 부탁드리고요. 우선 일단은 제가 한 2017년도 때부터 이제 계속 있던 플래시 프렌드가 이제 망하고 망했다기보단 이제 폐쇄가 되고 거기서 제가 활동을 거기서만 했기 때문에 이제 다른데 커뮤니티 활동할 데가 없어서 제가 어디서 활동을 해야 될까 고민을 하다가 그게 약간 그 플래시 도타가 이제 없어졌으니까 이제 그걸 다시 복구한다고 약간 추억 게임 복원 같은 느낌으로 그렇게 다시 개발을 하시는 분들이 계시던데 제가 일단 그 커뮤니티에 다시 돌아가려고 하지 않았던 이유는 제가 오래전에 있던 커뮤니티는 지금 대체적으로 안 가고 있던 편이에요. 그 이유가 제가 그 19년도까지만 해도 사실 한 21년도까지도 포함은 되지만 제가 굉장히 저한테는 흑역사처럼 느껴지는 부분이 있단 말이에요. 그렇기 때문에 저는 어 제가 그 커뮤니티에서 과거에 했던 행적들이라던가 제가 보였던 좀 초딩스럽고 바보 같은 비속어는 딱히 사용하지 않겠지만 일단 최대한 순화시켜서 표현하자면 먹청이 같은 짓들을 많이 했기 때문에 제가 그게 많이 후회되는 것도 있고 내가 다시 갔을 때 그 이미지 때문에 좀 불편해 하시는 분들도 있으실 것 같아서 일부러 접점을 많이 없앴었고요. 제가 다시 그 커뮤니티에 대해서 언급을 잘 하지 않는 이유도 그거였고 단지 그 제 흑역사가 거기에 주로 있기도 하고 어 제가 다시 제 창피한 이미지를 보여드린 분들하고 어 대면할 자신이 없었던 것도 있었죠. 그리고 제가 19년도에 들어서서 제가 이제 수시를 준비해야 됐었을 때가 왔었는데 이제 제가 중학교 때부터 제가 학업에 전념을 못할 이유가 좀 많이 있었어요. 제가 이렇게 평탄한 인생을 살아온 사람이 아니라서 유감스럽게도 그래서 제가 학업에 어느 순간 열중을 못하게 되다 보니까 이제 대학을 가야 되는데 대학을 가기가 어려워지는 상황에 처해서 입시 미술을 정말 열심히 1년이란 시간이 굉장히 짧고 임박한 거긴 한데 그래도 열심히 준비를 해서 저는 계명문화대 애니메이션과에 들어갔고요. 이렇게 성공적으로 들어갔는데 이제 대학을 갔으니까 과제는 좀 있어도 그래도 고등학교 때에 비해서는 좀 여유가 많았던 부분이 있었는데 근데 제가 고등학교 때 너무 학업에 열중을 못했다 보니까 제가 대학교는 좀 더 학업에 열중하고 싶었다는 바람이 있었어요. 제 스스로의 바람. 어, 제가 그렇게 하고 싶어서 그래서 대학 생활에 진짜 열심히 열중하면서 성적도 되게 잘 받고 있고 계속해서 전면
장학으로 등록금을 계속 면제받기도 하고 그러고 있고요. 이렇게 생각보다 성공적으로 대학 생활하고 있고 전문대가 2년을 다니니까 제가 거기서 졸업작품을 만드는데 생각보다 임박한 거예요. 이게 2년 만에 만들어야 되는 것도 있고 일단 제가 거의 반년만을 쓰면서 2주 만에 막 애니메이션을 만들기도 하고 제가 막 밤을 새면서 영상을 만들고 진짜 피를 많이 말렸었는데 그러면서 제 건강이 그러니까 육체적 건강도 있지만 정신적 건강도 많이 나빠져 있었어요. 그래서 특히나 제가 19년도 때부터 좀 일이 많았었어서 어, 스트레스를 좀 옛날보다 더 많이 받게 됐었었고 제가 2년 동안 대학을 다니면서 이제 졸업을 하고 졸업작품도 완성을 했는데 제가 연기 편입으로 또 다른 대학에 들어갔기 때문에 이제 2년을 더 다니면서 이제 또 거기서도 2년 만에 졸업작품을 준비해야 하는 상황에 처했기 때문에 제가 굉장히 바쁘거든요. 바빠졌기도 했고 좀 옛날에 비해서 네이버 블로그라던가 카페라던가에는 제가 거의 2달, 3달쯤마다 와서 글을 적는 꼴이라 제가 활동을 굉장히 뜸하게 해요. 그걸 신경 쓸 틈이 많이 없어진 것도 있었거든요. 그래서 활동을 많이 못하게 됐었고, 제가 다른 끄투나 그런 데서, 이 얘기를 먼저 해드리자면, 제가 플래시 브랜드 풀표 외에 다른 커뮤니티 어디를 들어가야 할까 고민을 하다가, 그때 끄투가 정말 많이 유행을 했었어요. 그 끝말잇기 게임이 굉장히 유행을 해서, 제가 그 끄투 중에 제일 이름이 나 있었던 끄투 코리아 카페에 가서 막 팬아트 같은 것도 올리고 그 마스코트 캐릭터 오레미의 캐릭터들도 그리면서 올리면서 제가 커뮤니티에서 좀 활동을 쌓아가려고 했는데 이제 입사 신청이 들어오면서 그 끄투코리아 팀이랑 팀크레센도라는 디스코드 봇을 주력으로 만드는 그 팀에도 제가 디자인 쪽으로 입사를 하게 됐었었고 일단 지금은 둘 다 제가 사퇴를 했고요. 자발적으로. 제가 학업에 좀 열중을 하고 여러 커미션이나 외주를 하면서 시간이 많이 없어졌기 때문에 퇴사를 했고 요즘은 거의 하루 종일 잠도 잘 못 자면서 과제를 하고 있는 와중입니다. 정말 제가 3달 안에 애니메이션을 3개를 만들어야 되는데 정말 분량이 많거든요. 내년에 조금 덜 힘들기 위해서 올해 조금 빡세게 돌리다 보니까 좀 힘든 부분이 있고, 제가 유튜브도 사실상 스트리밍을 할 건덕지가 많이 없었고, 제가 뭔가 하나에 열중해서 크게 오랫동안 방송을 하기에는 다들 굉장히 바빴고, 저랑 같이 게임을 해주실 분들이 오래 많이 플레이를 못 해주시거나 아니면은 대체적으로 제가 그 게임에 오랫동안 집중을 못해서 하다가 금방 끊고 새로 하고를 반복했기 때문에 그런 것도 있어요. 일단은 제가 지금 좀 활동을 새로 시작하는 느낌이라기보단 약간 만화나 작품으로 치자면 리부트 같은 느낌으로 제가 다시 시작하자 같은 느낌으로 지금 제 SNS에 있는 흔적들 몇 개를 좀 정리 중이기 때문에 그게 좀 흑역사 위주로 많이 정리를 하고 있고 그래서 아마 유튜브에 지금 실시간 스트리밍 영상 외에는 다 아마 비공개나 일부 공개 처리가 돼 있어서 좋아요를 누른 사람 외에는 볼 수 없을 거예요. 그렇게 제가 옛날 플래시 도타 영상도 물론 그거는 내릴까 말까 고민을 하다가 일단은 내려버렸는데 혹시나 계속
보고 싶은 분들이 있거나 어, 냅둬 주시기를 원하시는 분들이 있으시면 그러면 긍정적으로 검토를 기지개를 켜고 있어서 죄송합니다. 긍정적으로 검토를 해봐서 그거를 다시 공개 처리를 하거나 말거나 이제 할 거고 일단은 그렇고요. 그래서 제가 일단 대학 생활이랑 예전 커뮤니티 사람들한테 접점을 계속 두기에는 제 모습이 창피했던 것 같기 때문에 제 스스로 제가 옛날이랑 객관적으로 봤을 때 옛날이랑 지금이랑 모습이 많이 차이가 나서 이제 당연히 그때는 잼미니 시절이었기 때문에 제가 굉장히 철도 없었고 욕도 많이 하고 진지충이었고 진짜 별짓을 다 하고 다녔는데 진짜 악질이었거든요. 그것 때문에 제가 좀 많이 후회를 하고 있어서 지금은 22살이 된 지금 보니까 사실상 1년 전에 저조차도 지금 후회가 되는 와중인데 저는 한 달 전에 저도 싫거든요. 이게 마이크의 바람 소리가 약간 폭탄처럼 팍팍 하면서 들리는 거를 어떻게 해결을 해야 될까 싶지만 제가 마이크를 새로 사기에는 금전적인 문제가 있기 때문에 어쩔 수 없으니 양해를 부탁드리고 말이 꽤나 길어졌는데 아무튼 요즘 제 근황은 그렇고요. 저는 요즘 디스코드나 트위터, 인스타그램 아주 가끔 하는 거 외에는 커뮤니티 활동을 거의 안 하고 있어요. 그래서 저한테 연락을 주려면은 트위터로 주시는 게 가장 빠르거나 아니면 네이버 메일로 줘도 되긴 하고요. 제가 블로그 댓글이나 안부글 같은 거는 알림이 뜨기는 떠서 일단 보기는 보는데 혹시나 못 보는 부분이 생길 수도 있다는 점은 양해 부탁드리고 일단 유튜브 댓글로도 달아주시면 제가 댓글을 가능한 선에서 달아드리고 뭔가 좀 불편한 댓글이라던가 제가 좀 제 심기가 많이 건들려지는 그런 악플 같은 것들이 달리면은 제가 자체적으로 삭제 조치를 취할 거기 때문에 그 점에 대해서는 알아주셨으면 좋겠고 요즘 진짜 졸업작품을 올해 안에 마무리하려고 하다 보니까 진짜 바쁜데 요즘 커미션이나 외주도 일단 당장 오는 건 없지만 바쁘긴 해서 좀 슬롯을 줄인다던가 좀 덜 한다던가 그럴 것 같긴 한데 제가 자꾸 라든지 좀이라든지 그냥이란 표현을 정말 많이 쓰는데 제가 말을 조리 있게 잘 못해서 하는 문제니 양해를 부탁드립니다. 폐 건강 문제에 관해서는 자세히는 말씀드리기가 조금 어두운 내용이라 그렇겠지만 제가 옛날부터 폐활량이 굉장히 안 좋았고 여러 폐 질환 같은 거를 겪고 있는 것 같았어요. 아직 병원에 직접적으로 가보기보다는 그 일단 인터넷에서 정보를 얻으면서 제가 무슨 증상을 겪고 있나 많이 조사를 해본 결과일 뿐이고 일단 그 폐가 확실히 좀 폐활량이 좀 많이 떨어지는 구석이 있고 폐 활동이 많이 활발하지 못한 거는 이제 좀 다른 의사까지는 아니더라도 제가 테스트 같은 걸 해보면서 어 이제 들은 부분이고 어 그 제가 웬만해서는 편집을 해서 영상 올려드리고 싶었는데 진짜 시간이 많이 없기도 하고 요즘은 과제 외에는 정말 그림 그리는 거 외에는 별 일을 안 하고 있고요. 굳이 한다면 뭐 마크를 가끔 하거나 그러고 있긴 한데 제가 좀 최근에 많이 힘든 일이 있었던 건 제가 해킹을 올해 3월 때부터 당했었는데
그때부터 제 디스코드 본계가 일단 터졌고요. 제 마크 계정도 마크라기보단 마소 계정이지. 이제 마인크래프트가 마소한테 인수가 되면서 제 그 연동된 마소 계정이 해킹을 당해버린 거예요. 근데 이게 복구가 어렵다고 해가지고 한 한두 달인가 한 달 정도 제가 그 복구를 하려고 안간힘을 다 썼는데 한 달? 15일? 그 정도를 쓰면서 제가 복구를 해보려고 정말 될 때까지 다 해봤는데 안 된다고 끝으로 연락이 왔고요. 그래서 계정을 지금 삭제해야 될 판이 생겼고 제 디코 계정이랑 마인크래프트 계정은 지금 새로 판 계정들로 이제 활동을 하고 있는 중이고 그 외에 유튜브도 가끔 일론 머스크 영상 같은 게 뜨면서 제가 해킹을 당한 적이 간간히 있었는데 트위터도 있었고 제가 지금 해킹을 안 당한 계정이 없는 것 같아요. 사실 제가 해킹의 피해를 많이 받으면서 그래도 최근 들어 약간 잠잠해진 편이긴 하다고 얘기할 수 있지만 그래도 가끔 터지면서 일이 많았기 때문에 제가 좀 고생을 하고 있는 중이고 어, 제가 뭐 어쨌든 그런 일이 있었고 유튜브 활동을 안 하는 거는 유튜브는 워낙 넓잖아요. 그래서 제가 누구한테 이 영상이 조회될지도 모르고 누구한테 댓글을 받을지도 모르는 건데 제가 요즘 많이 늙었다라기엔 표현하기 좀 그렇지만 많이 제가 낡아 빠져가지고 옛날도 그랬지만 제가 악플을 감당하기가 너무 힘든 거예요. 요즘 그냥 내 평소에 받는 스트레스도 너무 많은데 그래서 일단 다른 커뮤니티 활동은 되도록이면 안 하고 있는 편이고 최근 들어 좀 시작을 할까 하는 생각이 들어요. 저는 이제 내년 이제 2년 후에 사회에 나가게 될 거고 이제 완벽한 성인? 그러니까 제가 지금 아직은 성인은 맞지만 학생이니까 그래서 회사원이 되기 전까지 이제 자잘한 인맥도 쌓고 하면서 어, 좀 인터넷 활동 막 팬아트 같은 것도 그리고 SNS 활동을 조금 더 하고 싶어서 일단 좀 준비를 하는 과정에 제가 유튜브가 눈에 들어와서 이 영상을 찍어서 올려드리게 됐고요. 혹시 여기까지 끝까지 봐주신 분들은 정말 감사드리고, 어, 제가 무슨 말을 더 해야 될지 지금 당장 머리가 안 돌아가서 생각이 나진 않지만, 일단은 정말 끝까지 봐주시는 분들이 있다는 게 정말 신기할 따름이고 감사드리고, 그리고 유튜브 활동을 많이 줄인 거의 원인 중 하나가 또 하나가 있는데, 제가 한때 공지를 올려서 알려드렸던 내용인데, 제가 말레이시아에서 이제 무슨 봇 같은 거한테 반대를, 영상 하나를 올 때마다 반대를 한 17개씩 받으면서 싫어요 같은 거를 너무 많이 받으니까 그것 때문에 유튜브 활동이 진짜 안 되겠다 싶어서 그만뒀었거든요. 새 계정으로 활동하려고 하다가 여기 있는 구독자를 생각해서라도 이전하기 어려운 것도 있었지만 그럼에도 이전을 하려고 새 계정을 만들었는데 그 새 계정조차도 피해를 받은 거예요. 그래서 제가 진짜 머리가 아파서 유튜브 활동을 거의 그만두고 있었고 요즘은 싫어요가 이제 아예 안 보이는 그런 시스템으로 바뀌었더라고요. 그래서 제가 간혹 소재가 있으면 영상을 올릴 수도 있겠지만 유튜브 활동은 그렇게 많이 할진 잘 모르겠고요. 아마 트위터나 아주 가끔의 한정에서 인스타그램이나 아니면 대체적으로 디스코드로 활동을 하게 될 것 같고 제 디스코드 서버도 있었는데 그 서버가 해킹을 당하면서 터져버렸기 때문에 아무래도 나중에 다시 만들던가 해야 되겠습니다.
이 영상을 끝까지 봐주신 분들께는 감사드리고 좋은 하루 보내시길 바라면서 저는 기회가 되면 또 돌아와 보도록 하겠습니다. 안녕.